สวัสดีค่ะ มื้อนี้เอิ้นพาพี่น้องมาเก็บผักริมน้ำเด้อจ้ะ ผักอิหยังก็บ่ฮู้เด้อจ้ะ ผู้ใดฮู้ก็บอกเอิ้นแหน่เด้อจ้ะ นี่น่ะ นี่ล่ะผักอันนี้ล่ะจ้ะ ชื่ออิหยังบุ บ่ฮู้จักเด้อจ้ะ ไปเบิ่งกันเลยเนาะจ้ะเนาะ เอิ้นมักแต่อันเป็นตุ้มหมู่นี่ อัน เพิ่นหักป๊อปป๊อปติ นี่แหละจ้ะ อยู่ข้างใน โอ้ย สั่นๆ อย่าไล่ตาเด้อพี่น้องเด้อ งามไหม นี่แก่แล้วเอาใบเพิ่นเนาะจ้ะ ต้นนี้ยอดบ่พออวบแม่จ้ะพี่น้องจ้ะ คลิปนี้อาจจะบ่ดีปานใดเด้อจ้ะ บ่ได้ตั้งกล้อง อย่าเมาหัวเด้อจ้ะพี่น้องจ้ะ เอิ้นก็บ่แน่ใจเนาะว่าเรียกผักอิหยังเนาะ แต่คนมาเลเพิ่นกินกันเด้อจ้ะ นี่จ้ะ เอิ้นพาพี่น้องมาเก็บผักกันนี่ ตอนแรกเอิ้นว่าสิมายกยอน้ำเพิ่นบ่มาเนาะ น้ำบ่ทันได้มาจ้ะ โอ้ย นี่ไง ผักอิหยังบุพี่น้อง แต่ว่ากินได้ แม่จ้ะ ยอดจังซี่แหม ไผฮู้ก็บอกแหน่เด้อจ้ะ เอาไปลวกแล้วก็ผัดแม่จ้ะพี่น้อง เอิ้นก็สิเอาโน้มลงให้พี่น้องเบิ่งเนาะ เอิ้นบ่ฮู้เนาะ ความบ่ฮู้ของเอิ้นก็สิโน้มลงเอา ให้พี่น้องเบิ่งยอดเพิ่นเอา เห็นไหมจ๊ะ เป็นยอดจังซี่ เนี่ย นี่ก็ยอดอวบๆ แต่ว่าคนในพื้นที่เพิ่นกินเด้อจ้ะ เพิ่นก็เลยสิเก็บไปลวกผัดเนาะ เนี่ยจ้ะ ก็บ่ฮู้ แต่ว่าเก็บเป็น บ่ฮู้จักชื่อเพิ่นเนาะจ้ะ โอ้ย เพิ่นมีหนามเด้อจ้ะ อึ๊บ จ้ะ มีหนามไหมจ้ะพี่น้องจ้ะ นี่จ้ะ โอ้ย นี่แก่แล้วบ่ จ้ะ เป็นผักอันจังซี่ แต่คนพื้นที่เพิ่นกินกัน แต่พี่น้องจ้ะ เพิ่นก็กินแซ่บอยู่เด้อจ้ะ แต่บ่ฮู้ชื่อ คือผักกูดนี่ล่ะจ้ะ แต่ว่าบ่ฮู้ว่าชื่อเพิ่นชื่ออิหยังเนาะ อันนี้ยาวล่ะ เห็นไหมจ้ะ นี่ล่ะจ้ะ เพิ่นกินกันคนอยู่นี่เนาะ โอ้ย อันถ้าเป็นอันจังซี่ก็เอาใบเพิ่นเนาะจ้ะ นี่จ้ะ กับยอดอ่อนๆ เก็บริมแม่น้ำนี่จ้ะ ห็นไหมจ้ะ นี่จ้ะพี่น้องจ้ะ ต้นเพิ่นเนาะ เพิ่นสิเกิดตามริมแม่น้ำนี่ล่ะจ้ะ จ้ะพี่น้องจ้ะ เพิ่นจะเป็นยอดอวบๆ นี่ล่ะจ้ะ เพิ่นก็กินคือผักกูดนี่ล่ะจ้ะ อยู่ทางในพู้นน่ะพี่น้องจ้ะ หักดังป๊อกโลด ยอดอวบๆ น่ากินเนาะจ้ะ พี่น้องถ้าจะรู้จัก แต่ว่าเอิ้นบ่ค่อยรู้เด้อจ้ะ ยอดอวบดี เพิ่นหักดังเปาะเลย เพิ่นอยู่อันอิหยังก็ใกล้น้ำเนาะ ยอดเพิ่นจะสวยจ้ะพี่น้องจ้ะ อยู่ในไหม โอ้ย หักก่อนละจ้ะ สวย แต่จากกอนี่ได้หลายเนาะจ้ะ สวยๆ เลย เอิ้นต้องขอโทษขออภัยเด้อจ้ะ เอิ้นบ่รู้จักชื่อเพิ่นเนาะจ้ะ น่าทานมากเลยจ้ะพี่น้องจ้ะ ส่วนมากคนบ้านเพิ่นเนี่ยเพิ่นสิตัดต้นลงเนาะ แต่เอิ้นขี้คร้าน คร้านตัดแม่จ้ะพี่น้อง เนี่ย อันนี้คนมาเลเพิ่นตัดไว้แล้วเพิ่นสิโป่งดี ตุ่มหมู่เพิ่น ค่ำแล้วเด้อจ้ะ โอ้ย อยู่ใน เพิ่นมีหนามเด้อจ้ะ พี่น้องจ้ะ เพิ่นปักมือ งามดี อวบๆ แม่เอิญอยากได้สั้นๆ นี่ไหมจ้ะ มื้อนี้เอิญบ่ได้ตั้งกล้องเด้อ ต้องขอโทษขออภัยพี่น้องหลายๆ มาค่ำไหมจ้ะ เอิญว่าจะมายกยอ น้ำบ่ทันได้มา ก็เลยพาพี่น้องเก็บผักนี่ไปลวกกิน นี่จ้ะพี่น้องจ้า ผักที่เอิญเก็บมาน่ะเนาะจ้ะ เอิญเก็บแต่พอกินเนาะจ้ะ เพราะว่ากินผู้เดียวเนาะ ถ้าจังใดคลิปนี้เอิญก็จะไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ เอิญฝากกดไลค์กดแชร์กดติดตามให้เอิญนำแน่เด้อจ้ะ ขอบพระคุณหลายๆ เด้อจ้า ที่เมตตาเอิญมาตลอดเนาะจ้า สวัสดีค่ะ